మోటరోలా V3i. ఇది ఫ్లిప్ టైప్ ఫోన్. ఈ ఫోన్ని డిస్మాండ్లింగ్ చేయుటకు ముందుగా ఫోన్ వెనక వైపున గల బ్యాటరీ కవర్ని తీయండి. బ్యాటరీ కవర్ రిమూవ్ చేయుటకు పై భాగంలో గల లాక్ని లోపలికి ప్రెస్ చేసి పైకి లిఫ్ట్ చేయండి. ఇది బ్యాటరీ. దీనిని తీయుటకు ఈ కనిపించే లాక్ని వెనుకకు ప్రెస్ చేసి బ్యాటరీని లిఫ్ట్ చేయండి. ఇది సిమ్ రీడర్ మరియు ఇది బ్యాటరీ కనెక్టర్. తరువాత ఇక్కడ చూపించిన స్క్రూస్ని తీయవలెను. ఈ స్క్రూస్ని తీయుటకు T5 స్క్రూ డ్రైవర్ని ఉపయోగించండి. స్క్రూస్ తీసిన తరువాత ఈ యూనిట్ని తీయుటకు దీనికి సైడ్లలో అటు ఇటు 2 మరియు పైభాగంలో 2 లాక్స్ కలవు. ఆ యూనిట్కి కింద యూనిట్కి ఉన్న గ్యాప్లో ప్లాస్టిక్ టూల్ని ఇన్సర్ట్ చేసి ముందుకి స్లైడింగ్ చేస్తూ ఆ లాక్స్ని రిలీజ్ చేయండి. తరువాత ఆ యూనిట్ని ఒక సైడ్కి మెల్లగా లిఫ్ట్ చేయండి. ఎందుకంటే ఆ కనిపించే ఏరియాలో ఉన్న కనెక్టర్ డ్యామేజ్ అవ్వకూడదు. ఇప్పుడు ఆ కనెక్టర్ని యూనిట్ నుండి వేరు చేయండి. ఇప్పుడు LCD వైపున కల స్క్రూస్ని తీయవలెను. మొదట ఈ LCD వైపున కల 4 స్క్రూ కవరింగ్ స్టిక్కర్స్ని తీయండి. తరువాత ఆ 4 స్క్రూస్ని T5 స్క్రూ డ్రైవర్తో అన్స్క్రూ చేయండి. తరువాత యూనిట్ని వెనుకకు తిప్పి LCD యూనిట్ వెనక వైపు గల కవర్ని తీయండి. ఈ కవర్ని తీయుటకు ఇక్కడ కనిపించే గ్రూవ్లో ప్లాస్టిక్ టూల్ని ఇన్సర్ట్ చేసి పైకి లిఫ్ట్ చేస్తూ ఆ కవర్ లాక్స్ని రిలీజ్ చేసి కవర్ని తీయవలెను. ఇది మెయిన్ PCB నుండి LCD యూనిట్కి కల కనెక్టర్. ఈ కనెక్టర్ని ఒక సైడ్ నుండి లిఫ్ట్ చేయండి.
తరువాత ఫోనుని ఫ్లిప్ చేసి ఈ కనిపించే స్క్రూ మరియు ఆ పక్కనే గల స్టీల్ క్యాప్ రిమూవ్ చేయాలి. ఈ స్క్రూని T4 స్క్రూడ్రైవర్తో రిమూవ్ చేయండి. నోస్ ప్లేయర్తో ఈ స్టీల్ క్యాప్ని బయటకు లాగండి. ఇది కెమెరా మరియు ఇది కెమెరా కనెక్టర్. మొదట ఈ కనెక్టర్ లాక్ని పైకి లిఫ్ట్ చేసి కెమెరా స్ట్రిప్ని బయటకు తీయండి మరియు కెమెరా యూనిట్ని కూడా ప్యానల్ నుండి బయటకు తీయండి. తరువాత ఈ రబ్బర్ కేసింగ్ని తీయవలెను. ఈ కనిపించే లాకింగ్ ప్లేట్ని బయటకు తీస్తేనే ఫ్లిప్ యూనిట్కి గల స్ప్రింగ్ రాడ్ మూవ్ అగును. ఈ లాక్ తీసినందువలనే ఈ రాడ్ మెకానిజం ఫ్రీగా కిందకి ప్రెస్ అగును. ఎల్సిడి యూనిట్ సైడ్లలో ఉన్న స్విచ్చెస్ ప్యానల్కి గమ్తో అంటించి ఉండును. షార్ప్ టూల్తో ప్రతి స్విచ్ దగ్గర గల గమ్మును తీసి ఆ స్విచ్చెస్ని ప్యానల్ నుండి వేరు చేయవలెను. ఇది ఎల్సిడి యూనిట్. ఆ పైన కనపడే గ్యాప్లో టూల్ని ఇన్సర్ట్ చేసి జాగ్రత్తగా ఎల్సిడి యూనిట్ని ప్యానల్ నుండి వేరు చేయవలెను. ఇది స్ట్రిప్ ఫ్రీగా మూవ్ అగుటకు గల స్టీల్ యూనిట్. ఇప్పుడు దాని రెండవ సైడ్ గల మూవింగ్ మెకానిజం రాడ్ని కిందకు ప్రెస్ చేసి సైడ్కి నొక్కి రెండు యూనిట్స్ని కొంత దూరం వేరు చేయండి. ఇప్పుడు దానికి ఆపోజిట్లో గల ఈ స్టీల్ క్యాప్ని రిమూవ్ చేయండి. నోస్ ప్లేయర్తో ఈ స్టీల్ క్యాప్ని లోపల నుండి బయటకి పుష్ చేసి తీయండి.
ఇప్పుడు ఈ రెండు ప్యానల్స్ని రెండు చేతులతో పట్టుకొని మెల్లగా పైనుండి విడదీయండి. పైనున్న ప్యానల్ గ్రూవ్లో నుండి స్ట్రిప్ కట్ అవ్వకుండా జాగ్రత్తగా రిమూవ్ చేయవలెను. ఎల్సిడి ప్యానల్ నుండి మెయిన్ ప్యానల్ని ఈ విధముగా డిస్మాండ్లింగ్ చేయవలెను. ఇవి ఎల్సిడి ప్యానల్ సైడును గల మ్యాగ్నెట్స్. ఇప్పుడు మెయిన్ ప్యానల్ పై గల ఈ స్టిక్కర్ని తీయండి. ప్యానల్కి అన్ని వైపులా గల ఇవి కీప్యాడ్ మెటల్ లాక్స్. వీటిని ఒక్కొక్కటి పైకి లిఫ్ట్ చేసి అన్నీ లిఫ్ట్ చేసిన తరువాత ఒక్కొక్క లాక్ని కిందకి ప్రెస్ చేయండి. తరువాత ప్యానల్ని ముందు వైపుకు తిప్పి ఆ కీప్యాడ్ నెంబర్ యూనిట్ని తీసివేయండి. ఇది కీప్యాడ్ పిసిబి. ఎల్సిడి యూనిట్ సైడ్ గల స్ట్రిప్ ప్రాబ్లం ఉన్న ఎడల ఈ మొత్తం స్టిక్కర్ యూనిట్ని మార్చవలెను. ఈ పిసిబి ప్యానల్కి గమ్తో స్టిక్ చేయబడి ఉండును. ఈ స్టిక్కర్ పిసిబిని సైడ్లలో నుండి జాగ్రత్తగా